날다람쥐라 불렸던 우리 엄마. 각서, 임명란은 앞으로 잣나무에 올라가지 않을 것을 맹세합니다. 뭐 무척해서 뭐 알아요? 각서 써놓은 것도 올라가 그러신 거예요, 그러면? 그럼요. 세월이 아무리 흘러도 엄마에게 아들은 언제나 철부지. 뭐 이렇게 잘돼 흐르는 건가? 없는 것도 없는 텃밭에서 따는 건 채소가 아니라 기쁨. 따뜻한 지금도 누워 있는데 우리 신랑이 밥 차려주는데. 쫓아낼까 싶어서 어쩔 수 없이 하는 거지. 혼자가 아니어서 더 즐거운 오늘. 어디 갈 게 뭐 있어? 가봐야 고생이지. 시간 속에 이렇게 함께 있는 푹푹 찌는 여름이지만 당신이 있어 행복합니다. 첩첩산중 두메산골에 있는 청암마을. 자신들만의 낙원을 짓고 생활한다는 부부가 있습니다. 깔끔함이 몸에 쏙 배어 있다는 아내와 여기도 실어야 돼. 그 눈으로 보면 앉아 있어 지나 쓸어야지. 아내 말이라면 일단 충성하고 보는 남편. 때라서 또 좀 눅눅하기도 하고 그러면 중간중간 또 샤워할 때 더우니까 물 좀 덮이고 일하는 것도 잠시. 어딘가로 향하는 남편은 늘 노을 궁리만 한다 해서 별명이 들장이라죠. 대나무로도 재밌게 놀 수 있답니다. 애들 놀이기 좀 안 될 거 그냥 일종의 옛날 우리 놀이 도구인 호뚝이라는 게 있거든요. 젊어서부터 어떻게 하면 웃으며 살까를 연구했다는 남편. 하루라도 재미없게 살면 나만 손해다. 되돌릴 수도 없는 거. 그러니까 하여튼 억지로라도 아 내가 뭐 재미난 걸 하고 살까. 이 마당은 남편이 지난 10년간 연구해서 만든 값진 결실. 제대로 갖고 소리가 안 나. 땡겨라. 오늘도 한 건 했습니다. 지금도 누워 있는데 우리 신랑이 밥 차려주는데. 평소 아내를 잘 도와주는 남편이지만 무언가에 빠지면 속수무책. 이럴 땐 아내가 나서야지요. 뭐 심은 게 많네요 이거죠. 어, 생선 아니고는 다 그냥 고기 아니고는 다 조달해 먹어야죠. 희한한 음식을 할 거예요. 다 넣고 해요, 다 넣고. 가자. 가자, 이리 와. 몽돌아, 이리 와. 가자. 가자, 이리 와. 사람 좋아하는 남편 덕에 집은 늘 북적북적. 이제 아내는 자연스럽게 큰 손이 됐습니다. 어떤 맛이 날지 아직 몰라요, 제가. 대충 해도 맛은 최고라네요. 국물이 벅차면 그냥 조금 떠서 먹어보면 되지. 싱겁지? 안 싱거워. 안 싱거워? 오케이. 가, 늙어가면서 같이 해야 돼. 밥도 잘 터져요. 안 오면
쫓아낼까 싶어서 어쩔 수 없이 하는 거지. You came out of nowhere. 말은 이렇게 해도 아내라면 무조건 복종하니 이 부부가 행복한 비결이라지요. 안녕하세요. 신랑은 너무 명. 너 쌈싸 먹었지? 할머니 안녕하세요. 할머니 안녕. 할머니 안녕. 근처에 사는 손자가 놀러 왔습니다. 아가 이쁨요. 네? 뭐가 입에 넣? 오? 계단. 계단 올라가면 뭐가 있을까? 한가린 집이 있어요. 그 뭐가 있어? 도서. 한무 어디 있어? 할아버지가 만든 낙원은 손자가 놀기에도 안성맞춤. 이러니 한 번 올 거 두 번, 세 번 오게 된다네요. 재밌지? 잘해요. 똑똑해. 이 정도면 숲속 놀이공원이 따로 없죠? 야, 내가 우리 애들하고 같이 놀려고 만들었는데 올 때마다 애가 신나게 이런 거 한 개씩 해주면 돼. 같이 잘만 놀아주면 애들은 와요. 다른 사람들은 좀 어디 다 이렇게 좀 돈 내고 아이들이랑 놀고 그런 데 가려고 고민하는데 저희는 이제 그럴 필요가 없으니까 계절마다 오면 또 다 그때그때 다르고 항상 와도 재밌어요. 이곳은 작은 동물 농장. 없는 것 빼고 다 있다는 신비의 장소. 빠지면 빠지고 타봐. 앉아봐. 뭐 못 살겠네. 죽는 건 되게 무서워. 이곳에서는 매일매일이 소풍이요 나들이. 아기 무당벌레 찾아줄게. 누가? 통장이 있고 뱃놀이하고 손수 잡고 이러는데 뭐 어디 갈 게 뭐 있어. 가봐야 고생. 행복은 멀리 있는 게 아니라는 것을, 사랑하는 사람과 집 앞마당에서 보내는 지금 이 순간이 행복이라는 것을 느낍니다.